ในร่างกายเฮานี่มีแต่สัตว์เด้เนาะ ผู้ใดคิดออกอยู่บ่ กินคุดกี้เข้าไปจักโต กินแมงจีนูนเข้าไปจักโต กินกุ้ง หอย ปู ปลา ปลาหมึก กุ้งทะเล กุ้งน้ำจืดเข้าไปจักโต กินงัวจักโต กินควายจักโต เนาะ กินเป็ด กินไก่ไปจักโต นี่ เบิ่งดูหั่น มีแต่สัตว์เด้ ในร่างกายเฮานี่ก็ดี กินหมาก็มี คือตาสินนี่ก็กินหมา ตาสินกินหมาเข้าไปจักโต ซั่นแหล้ว มีแต่สัตว์ หลายคือหยังนี่สัตว์ หอยแครง แมลงภู่ แมงแคง บ่ฮู้ว่าจักโต นั่นแหละ มีแต่สัตว์ในร่างกายนี่ จิตใจของพวกเฮากับสัตว์คือกันเด้บัดนี้ รู้จักบ่ล่ะ ที่พวกเฮามาฝึกหัดปฏิบัติตนเอง ก็เพื่อสิละความเป็นสัตว์ บ่ได้เว้าผิดเด้อ พุทธเจ้าดู มีแต่ว่าสรรพสัตว์ทั้งหลายเด้ เพิ่นบ่ได้แยกปานใดเด้ เพิ่นเว้ารวมใหญ่เลย ตราบใดที่ยังมีความอยากในตัณหา ในราคะ ความพอใจในรูป รส กลิ่น เสียง นั่นแหละ คือความเป็นสัตว์ นะ สัตว์อยู่ในหั่นแหละ อยู่ในใจเฮาเอง ถ้าเฮายังมีตัณหา แปลว่าความอยาก อยากในรูป ในรส ในกลิ่น ในเสียง เฮาก็ยังมีการฆ่า ปล้น จี้ ข่มเหง โกหก ทำให้ผู้อื่นเสียชีวิตและทรัพย์สิน มีเจ้าเล่ห์มารยาต่างๆ ตลอดทั้งกินเหล้าเมายาอิหยังก็แล้วแต่ หรือยุยงให้ผู้อื่นกินให้เกิดความเสียสติ นั่นแหละ คำว่าสัตว์คือในตัวเฮา สัตว์ก็คือจิตใจของเฮาเลยล่ะบัดนี้ นี่แหละ จั่งว่า ในใจเฮาก็มีแต่สัตว์ ร่างกายเฮากับสัตว์คือกัน อาศัยสัตว์อยู่ เพิ่นเอิ้นว่าสรรพสัตว์ทั้งหลายเนาะ สรรพสัตว์ทั้งหลายไม่มีที่สุด ไม่มีประมาณ แม่นเบิดเลย บ่แม่นแต่ว่าสิเป็นเป็ดเป็นไก่เด้ เดรัจฉานต่างๆ เด้ คนนี่ก็สัตว์เด้ เทวดานี่ก็สัตว์ อินทร์พรหมยมยักษ์สัตว์เบิด เพราะว่ายังมีความอยาก เลยเอิ้นสัตว์ เป็นผู้เกี่ยวข้อง แสวงหา ข้องเกี่ยว จั่งว่าให้เฮามาสังเกต เห็นความเห็นแก่ตัวของเจ้าของเอง เฮาละความเห็นแก่ตัวออกได้มากน้อยเพียงใด ความเป็นสัตว์เฮาก็ทุเลาเบาบางลงไปตามนั้นแหละ พระโสดาบัน เว้าโดยตำรา คือยอมรับในความตาย เกิดมานี่ตายแน่ บ่เป็นอื่นเลย สัตว์ทั้งหลายเกิดเท่าไหร่ตายเท่านั้น แม้ตัวเราเอง ยอมรับ ยอมรับสิบ่ขัดขืนเด้ คำว่ายอมรับ แต่ว่าพวกเฮามันยอมรับหรือยัง บ่ขัดขืน บ่ฝืน บ่หาวิธีแนวทางรื้อรั้งดึงไว้ คือยอมรับ นั่นแหละ ยอมรับ แล้วก็บ่สงสัยเรื่องของกรรม บ่สงสัยเรื่องธรรม คือยอมรับความจริง เกิดแล้วแก่ เจ็บ ตาย ยอมรับว่ากระทำกรรมสิ่งใดไว้ ก็จะต้องได้รับผลของกรรมนั้นๆ สืบไปนี่ ยอมรับจั่งซี้ แต่มันยอมรับจั่งซี้นั่นน่ะ ตัวรองรับบัดนี้ ตัวยืนยัน คำว่าอริยะ แปลว่าผู้บ่เบียดเบียนไผ แปลว่าผู้บ่มีศัตรูกับไผอีกแล้ว จั่งซี้ เรียกเอิ้นว่าความเป็นสัตว์นั่นน้อยลง ความเป็นสัตว์สูญหายไป 25 เปอร์เซ็นต์ พระโสดาบัน นั่นแหละ สูญหายไปแล้ว ยังความเป็นสัตว์อีก 75 เปอร์เซ็นต์เนาะ นั่นแหละ จั่งว่า อย่าว่าเจ้าของประเสริฐบาดนี่ ในร่างกายเฮานี่ ทุกเนื้อหนังอณูของเฮาเอง มีแต่เลือดเนื้อของสัตว์เนาะ จั่งซั้นตั๊ว บัดนี้ในใจก็หังสัตว์คักแล้ว ก็ของไปฆ่าเขามากินนะ นั่นแหละ จั่งว่าให้เห็นตามความเป็นจริงซะ เกิดมาตาย ยอมรับมัน บ่ฝืนมัน บ่ทะเยอทะยานในความหาแนวมาป้องกันตาย เฮ็ดจั่งใดก็ซ่างตายคือเก่าอยู่นี่ เดี๋ยวก็ เนี่ย บ่สงสัยเรื่องของกรรม เอาธรรมเป็นใหญ่ก่อน เฮาบ่ฝืน เฮาบ่ลื่น เฮาบ่ลัน เฮาบ่คิดหาวิธีหยังเลย บ่หวาดกลัว บ่คลานคลาม บ่สยดสยองเด้ ซื่อๆ อยู่ ในความตายนี่ บ่เถียง เรียกว่าล่ะ ตัวรองรับของพระโสดาบันก็คือศีลนั่นแหละ ตัวรองรับของสกิทาคามี อนาคามี จนถึงอรหันต์ก็คือศีล เว้าโดยตำรา ตามความเป็นจริงแล้วคำว่าศีลนี่คือ บ่มีความคิดในการไปเบียดเบียนทำลายผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สิน การประกอบอาชีพหาเลี้ยงชีพมีเป็นปกติ แต่ว่าอาชีพในการฆ่าสัตว์ ลักทรัพย์ ข่มขืนใจผู้อื่นนี่ ข่มเหงสัตว์อื่นนี่ ข่มขืนอย่างอื่นก็บ่มีอีก นั่นแหละ เรื่องศีลห้ามันก็บริสุทธิ์ บริสุทธิ์ ก็คือบ่มีความคิดในความไปเบียดเบียนไผให้เดือดร้อนเสียหาย ชีวิตและทรัพย์สินนั่นเอง นั่น อยากรวยอยู่บ่ ก็อยากรวยคือเก่านั่นแหละ แต่ว่าในการทำมาหากินเลยเอิ้นว่าเดินตามมรรคมีองค์แปด มีความเห็นตามความเป็นจริงได้แล้ว ทำกรรมใดได้สิ่งนั้น สะดวกเป็นไปตามกรรม เกิดมาตายทุกอย่าง หาความจีรังยั่งยืนบ่ได้ ถ้าเฮาไปกระทำสิ่งใดย่อมได้รับผลของการกระทำนั้นๆ สืบไป นั่นแหละ เฮาเลยบ่ไปฆ่า กินสัตว์อยู่บ่ กิน แต่ว่าเฮาบ่ฆ่าเอง แล้วก็บ่ใช้ผู้อื่นไปฆ่า จั่งซั้นเด้ ไม่ฆ่าเอง แล้วก็บ่มีมารยาเสแสร้งแกล้งให้ผู้อื่นไปฆ่าพร้อม ไปบอกนั่นนี่ บ่มี นะ คำว่าศีลก็ดี คำว่าโลภ คำว่าโลภนี่ จั่งฆ่าเด้ คนเฮามีความโลภเด้ จั่งฆ่า จั่งลัก จั่งปล้น จั่งจี้ แม่นบ่ จั่งซั้นแหละ มีความโลภ ถ้าบ่โลภ บัดนี้ เอิ้นว่าสัมมาอาชีโว ประกอบอาชีพโดยสุจริตธรรม ประกอบอาชีพด้วยความสุจริตตามความเป็นจริง คำว่าธรรม โดยการไม่ค้ามนุษย์ ไม่ค้ามนุษย์ ไม่ค้าสัตว์ ไม่ค้าเนื้อ ไม่ค้าอาวุธ ไม่ค้ายาพิษ บ่ล่ะ จั่งซั้นแล้ว บ่มีพวกนี้ ขายเสื้อ ขายอะ แม้นจะขายอาหารก็ช่าง บ่ไปสั่งเขาว่า เอาอันนั้นเด้อ เอานี่เด้อ เท่านั้น คือบ่ไปสั่งโรงฆ่าสัตว์นั่นนะ สิไปว่าหยังก็สิไปหาเอง บ่ได้ไปหาเองเด้ นั่นแหละ โดยในสมัยพุทธกาลก็มีอยู่เด้ล่ะ นางอิหยังล่ะ ลาวได้ผัวเป็นนายพราน เห็นบ่ ผัวลาวเป็นคนไปหาดักหนู ดักกระต่าย ดักสัตว์ป่า ดักไก่ ดักสารพัด ล่าสัตว์เก้งกวางก็เฮ็ดอยู่ แต่ว่าตัวลาวเองคันเป็นโสดาบันนะ เขาก็อยู่นำกันได้ เขาสิบ่ขัดแย้งกันเรื่องความศรัทธาหรือเรื่องความเห็น เลยเอิ้นว่าศรัทธามันเสมอกันอยู่ดอก แต่ว่าศีลมันบ่เสมอ อย่างนั้นล่ะ เขาอยู่นำกันโดยเข้าใจกันอยู่ ผู้ผัวก็ฮู้จักเด้ว่าเมียบ่ฆ่า แต่ว่าผู้ผัวคันเป็นผู้ฆ่าผู้หานี่แหม เขาฮู้จักอยู่ เขาก็บ่ขัดแย้งความเห็นกัน เห็นมัน เข้าใจกัน นั่นแหละ ก็เพราะว่าการที่อยู่นำกัน อยู่ใกล้ผู้ใด มันสิค่อยซึมซาบเอาอุปนิสัยผู้นั้น ที่จริงกูก็บ่อยากเบียดเบียนดอก ในใจของนายพราน จักว่า แต่ว่าเฮ็ดจั่งใด เฮาต้องอยู่ต้องกินนั่น ก็เลยต้องเฮ็ดแนวนี้นะ จำเป็นต้องเฮ็ดแนวนี้นะ อาชีพบางอย่างหรือการกระทำบางอย่าง มันสิมีคำว่าบาปอกุศลซ่อนเร้นอยู่ในทุกอาชีพนั่นแหละ คือเฮาไปไถนานี่เนาะ เฮาไปไถนา รถไถก็ซ่าง งัวควายก็ซ่างเนาะ ต้องมีแหละ การเฮ็ดให้ผู้อื่นเสียหายชีวิตทรัพย์สิน แม่นบ่ล่ะ คือไผล่ะ ไส้เดือน กบ ปลา ปู หอย นั่น นั่นแหละ เฮาบ่ได้ตั้งใจเด้ล่ะ แต่อะไรถึงบอกว่าทุกอาชีพ บางอย่างก็เป็นเรื่องของกรรม บอกยาก เป็นการใช้ผลกรรมที่กระทำไว้ในอดีตชาติ เห็นบ่ ชาติก่อนทำกรรมใดไว้ ชาตินี้รับผลกรรมนั้น จักว่าล่ะ ทั้งกุศลกรรมและอกุศลกรรม เหมือนกันกับเฮาที่ทำบาปโดยบ่ตั้งใจ ฆ่าสัตว์โดยบ่ตั้งใจแหม เฮาบ่ได้ตั้งใจเด้ จั่งซั้นแหละ ในอาจจะหลายๆ ชาติก็ได้ เขาก็บ่ได้ตั้งใจฆ่าเฮากัน เฮาก็บ่ได้ตั้งใจฆ่าเขาในชาตินี้ นั่นแหละ ชาติก่อนทำกรรมใดไว้ ชาตินี้รับผลกรรมนั้น จั่งซั้น มันก็รวมหลายชาติเลยเนาะ พวกขับรถไถไถนา เหยียบหอย เหยียบปู เหยียบปลาก็มี เท่าใดโตเด้เนาะ นั่นแหละ ที่เว้ามานี่คือทุกคนสลดสังเวชในการทำมาหากิน สลดสังเวชในความเห็นแก่ตัวของตัวเอง ให้เห็นความทุกข์ยากลำบากในการทำมาหากิน นั่นว่าซั่น นั่นแหละจั่งเว้าดูๆ ว่า สิอิหยังกะด้อแท้ ชีวิตของคนแค่ชีวิตหนึ่งๆ สั้นๆ ภาษาเกิดมาหากินซ้ำตายซื่อๆ หากินไปเพียงแค่รอวันตาย เจ้าจะค้าขายร่ำรวยเพียงใดก็ช่าง เจ้าจะหาค้าขายหรือหาด้วยวิธีใด คดโกง เบียดเบียน ทำลายอิหยังมาด้วยวิธีใดก็ช่าง ก็หากินไปตายนั่นแหละ นั่นว่าซั่น เจ้าสิมียศถาบรรดาศักดิ์เพียงใดก็ช่าง สุดท้ายเจ้าก็ต้องตาย ตำแหน่งอำนาจตายทั้งนั้น เพื่อให้มันเกิดความสลดสังเวชใจ ให้มันหยุดยั้งใจตัวเอง แม่นเจ้าสิเชื่อหรือบ่เชื่อก็ช่าง ว่าสวรรค์นรกมีจริงหรือบ่มีจริงก็ช่าง แต่ว่าในขณะที่เรามีชีวิตอยู่นี่แหม เฮาไปลักของเขา แม่นบ่ เฮาก็ย้านเขานำมาจับเอาคืนเด้ ย้านเสียหน้าเสียตา ย้านเสียศักดิ์ศรี ย้านคนฮู้ว่าเจ้าของเป็นคนขี้ลักมักจก ย้านบ่ได้รับความน่าเชื่อถือเด้ นี่แหม นี่นรกดิบๆ นรกตั้งที่มีชีวิตอยู่นี่แหม บ่ทันได้ถึงขั้นว่านรกที่ตามองบ่เห็นดอกเนาะ นั่นแหละ นี่แหม ถ้าเฮาบ่ไปลัก บ่ไปฆ่า ไปปล้น ไปจี้ เฮาบ่ได้เบียดเบียน เฮาก็อยู่แบบสุขสบายนี่ล่ะเนาะ เฮาก็อยู่โดยบ่ได้เร่าร้อน กังวลทุรนทุราย บ่ได้หวาดระแวงว่าคนนั้นคนนี้สิมาถามหาเรื่องนั้นเรื่องนี้ที่ตัวเองไปเคยเฮ็ดไว้ นี่แหม บาปกรรมแหม ความเร่าร้อนกระวนกระวาย นั่นแหละ คำว่าบาปก็คือนี่แหละ เร่าร้อนกังวล เร่าร้อนและกังวลตัวไปเฮ็ดมาแล้วเนาะ ถ้าบ่ไปลักไปปล้นไปจี้ไผ มันก็ซื่อๆ อยู่เด้ล่ะ อยู่ก็สุขสบายดี เห็นบ่ล่ะ จั่งซี้แหล้ว นั่นก็สวรรค์ดิบๆ เป็นจั่งซั้นตั๊ว สิไปว่าอิหยังกับ ส่วนมากมันบ่ค่อยเห็น คือว่ามันบ่เห็นเลยล่ะ ถ้าบ่มาฝึกบ่หัดจริงๆ นะ ที่เว้ามานี่ ให้พวกเฮาน้อมเข้ามาหาความจริงว่า เพิ่นเว้าถืกบ่ กินเป็ดไปเท่าใด กินไก่ไปเท่าใด กินปู กินหอย กินหมูไปเท่าใดโตเนาะ กินหอยแครงแมลงภู่ไปเท่าใดโต กินแมงกินูน กินกบ กินเขียดไปเท่าใดโต นี่นะ นั่นแหละ ถ้าเฮาบ่พ้น เฮาก็ไปถืกกินคือกันเด้ สัตว์นี่ทั้งหลายนี่เกิดมาโดยการใส่กรรม หรือตามกรรมเด้ เขาบ่ได้เกิดมาเพื่อสิเป็นอาหารดอก แต่ว่ากรรม อกุศลกรรมและกุศลกรรมบังคับให้เป็นเด้ โดยที่เฮาบ่รู้เลยว่าบังคับให้เป็น นั่นแหละ จั่งว่าให้พวกเฮาเบื่อหน่ายตรงใด เบื่อหน่ายคลายกำหนัด ในการทำมาหากิน ในการดิ้น ในการรน ทำมาหากินแม่นสิสุจริตเพียงใดก็ช่าง แต่ว่าโดยอกุศลกรรม เวลาเฮาไปไถไฮ่ไถนา อย่างว่า ปลูกบักแตง ปลูกผัก ปลูกนั่นปลูกนี่ ถ้าบ่เฮ็ด ถ้าบ่ได้ใส่ยาฆ่าแมลง ก็บ่ได้กิน แน่ ก็เลยต้องเฮ็ดไปจั่งซั้นเด้ แน่ สัตว์เหล่านั้นมันก็หากินของมันคือกัน แต่ว่าเฮาก็อยากได้หลาย บัดนี้เฮาอยากให้มันงาม ขายได้ขายดี เฮาก็เลยจำเป็นต้องเฮ็ด แน่ จั่งซั้นแหละ นี่ ให้เห็นความสลดสังเวช อเนจอนาถ ถ้าเฮาบ่พ้น เฮาก็สิไปเป็นแมงตาแตกอันนั้น แมงขิวอันนั้น เป็นเพี้ยอันนั้น อย่าว่าล่ะ เขาป้องกันไว้ เขาบ่ได้อยากฆ่าเจ้าดอก นี่ แต่ว่าโดยกรรมมันบ่นี่ จั่งซั้นแหละ เลยว่าบ่ว่าคนบ่ว่าสัตว์ เกิดมาหากินซ้ำตายเสมอกัน แท้ที่จริงแล้วก็สัตว์ทั้งคู่ รู้จักบ่นี่ สัตว์ทั้งหมด เพียงแต่ว่าแยกแยะออกมาซื่อๆ บัดนี้ ตราบใดที่เฮาบ่พ้นเด้อ รับเบิดทุกอย่างที่บอกมาว่า รับเบิดทุกอย่าง ช้าหรือเร็วก็ต้องรับ เฮาเฮ็ดสิ่งใดไว้ สิ่งนั้นสิฝังอยู่ในใจ ในความจำ ในความทรงจำ คำว่ากรรมเก่ากรรมเก่า บ่หันแต่เก่าฮอดชาติที่แล้วดอก ชาติอดีตมาดอก แม่นบ่ เอาแค่ว่าชาตินี้แหละ อันสิ่งใดที่เคยเฮ็ดผิดไว้ มีอยู่ในนี่แหละ ในความจำ ในความรู้สึกเฮานี่แหละ มันฮู้อยู่เด้ว่าผิดว่าถูก แต่ว่าด้วยอารมณ์มันได้พลาดไปแล้ว แม่นบ่ล่ะ นั่นแหละ ด้วยความเห็นแก่ตัว หรือด้วยความอยากเอาชนะจั่งซี้ มีเบิด นั่นแหละ ทีนี้พวกเฮาได้ยินเรื่องราวความจริงของทุกชีวิตสรรพสัตว์แล้วว่ามันเป็นไปตามกรรม นี่คือคำว่าธรรมะเนี่ย แปลว่าความจริงของทุกชีวิตสรรพสัตว์ ความจริงในการชีวิตเฮาเอง และความจริงของทุกสัตว์นั่นแหละ เฮ็ดจั่งใดเฮาสิเฮ็ดให้ตัวเองพ้นจากความเป็นสัตว์ แม่นบ่ล่ะ ถ้าหากินก็หากินโดยสัมมาอาชีโวซะ ประกอบอาชีพไปโดยบ่ขวางทางพระนิพพาน บ่ขวางทางพระนิพพาน อาชีพนั้นๆ มันเลยเป็นสัมมาอาชีโว จักบ่ล่ะ มิจฉาอาชีโวนะ มันสิมีตัวนี้เข้าไปปนนั่นวะ ตัวนี้ ค้าสัตว์ ค้ามนุษย์ ค้าเนื้อ ค้ายาพิษ ค้าอาวุธ แม่นบ่ล่ะ เนี่ย จั่งซั้นตั๊ว นี่แหละตัวนี้ ขวางเด้ มันสิมีตัวจิตเจตนาแห่งสัตว์ทั้งหลาย สมมุติว่าเฮาค้าสัตว์แม่นบ่ เอาเขาไปขังไว้ เขาก็อาฆาตเป็นคือกันกับเฮานี่เด้ เฮาบ่รู้ภาษาเขาซื่อๆ แม่นบ่ซั่น เฮาบ่รู้ภาษาเขา แต่ว่า เว้าเรื่องพวกตกนรก หรือเรื่องพวกไปเป็นเปรต มันก็มีหลายเรื่องเด้ล่ะ เปรตแม่พระสารีบุตร แม่นว่าในสมัยหนึ่งที่เกิดเป็นเศรษฐีมหาเศรษฐีนั่นนะ พระสารีบุตรก็เป็นลูกของเศรษฐีนั่น ที่เพิ่นพากันทำบุญทำทานมาตลอดเนาะ บัดนี้มีการค้าต่างเมืองต่างแดนไปไกลแน่ ผัวก็สั่งเมียไว้ ข้อยพาเจ้าเฮ็ดแนวใดให้เจ้าเฮ็ดแนวนั้นเด้อ ให้ทานกับจาโจกบริโภค คนขอทานตลอดทั้งสมณะชีพราหมณ์ทั้งหลาย ปากรับจ้าเฮ็ดดอกนั่น พระสารีบุตรเพิ่นเห็นอยู่ว่านี่เพิ่นบ่ได้ไปนำพ่อเพิ่น หลังจากผัวไปเป็นเดือน บ่ได้ให้ทานกับสมณะชีพราหมณ์ บ่ได้ทานจาโจกบริโภค แถมซ้ำดูถูกเขา ถ่มน้ำลายสั่งขี้มูกใส่เขา พวกสวะ ไอ้พวกหัวโล้น พวกบ่มีปัญญา ดูถูกเขา พวกสูสมควรไปหากินมูดกินคูถ ไปหากินขี้ ไปหากินสมองพุ้น พวกบ่มีสมอง นี่เว้าโดยเจตนา เห็นบ่ แบบดูถูก รังเกียจเหยียดหยาม นั่นแล้ว พอดีกลับมาเป็นแนวใดบาดนี้ ตาย ผู้พ่อเพิ่นน่ะกลับมา มาเห็น แม่ตายแล้ว เมียตายแล้ว แต่พระสารีบุตรเห็นทุกเหตุการณ์นะ ในสมัยนั้น จนเกิดมาเป็นพระสารีบุตรสมัยชาตินี้ เกิดเป็นเปรต ตกนรกก่อนเด้เนี่ยนะ อันนี้คือลัดเอาซื่อๆ เด้ ความจริงลงอเวจีก่อนที่ไปดูถูกสงฆ์องค์เจ้าเพิ่นนั่นน่ะ พวกหัวโล้น พวกขี้ทูดกุดถัง พวกเธอทั้งหลายน่าจะเป็นโรคเรื้อนกะมัง จึงเอาผ้าอันสกปรกมาห่มคลุมกายเอาไว้ นี่ ลงนรกตัวนั้น อันมันพ้นขึ้นมาแล้ว มาเหลือเป็นเปรต ที่มาเหลือชาตินี้ ที่พระสารีบุตรไปซอยนั่น จักบัด ชาตินี้ ชาติที่ไปเป็นพระสารีบุตรแล้ว นั่นแล้ว อาหารทั้งหลายนั้นเกิดขึ้นโดยอกุศลกรรมของตนเองเด้ หากินหมาเน่ามั่ง กินสมองหมาเน่ามั่ง หั้นแหม จักบ่ล่ะ คนถ่มน้ำลายขี้มูกลงได้ก็กินไปโดยกรรมนั่นแหละ บ่กินก็บ่ได้ มันแสบร้อนท้อง แต่กินลงมันเย็นลงจักหน่อยก็หากินบ่จักอิ่มจักพอเด้ นั่นแหละ เห็นกลุ่มภิกษุอันหนึ่งตี้ไปลัดทางหมู่ภิกษุนั่น บอก พระคุณเจ้า รู้จักลูกชายผู้ข้าบ่ ว่าซั่น ไผล่ะ ว่าซั่น ก็พระสารีบุตรนั่นแหละ นั่น เห็นบ่ โอ้ย แม่พระสารีบุตรนั่นน่ะ บ่ทันได้ตาย นางสาลีพุ้น อยู่เมืองอันนาลันทาพุ้น เห็นบ่ล่ะ นาลันทากิกคามพุ้น บ่แม่น ไล่ไปในอัตภาพที่ 100 เบิ่งดูนั่นน่ะ คิดเบิ่งเอาในอัตภาพที่ 100 เขาเจ้าเป็นคนบุญ บ่ได้ค่อยมาเกิดจังซี่ปานใดเด้ แม่นบ่ล่ะ สวรรค์มั่ง พรหมโลกมั่งเด้ พวกนี้ คือพระสารีบุตรนี่ แม่นเกิดมาในชาติพ่อแม่นั่นนี่แน่ก็บวชเป็นฤาษีมั่งเนาะ บัดคำว่าในอัตภาพที่ 100 นี่ ในอัตภาพที่ 100 นับ 100 คนขึ้นหลังไปนี่แหม นับหนึ่งจากนี้ลงไปหา 100 นะ อัตภาพนั้นจักสิอยู่สงไขยได้แล้ว บางชาติเพิ่นไปเกิดเป็นพรหม นานนับประมาณบ่ได้แหม นะ ซั่นแล้ว มึงเว้าเรื่องราวเก่าๆ ให้ฟัง นั่นแหละ เฮ็ดกรรมใดไว้ คำว่าชาติก่อนทำกรรมใดไว้ ชาตินี้รับผลกรรมนั้น แม่นบ่ล่ะ มันเป็นคือมื้อวานของเขาที่เว้าอยู่เรื่อยๆ นั่น แม่พระสารีบุตรที่เป็นเปรตกินสมอง กินสมอง กินมูตร กินคูถ กินขี้มูกและน้ำลายนี่ มันเป็นมื้อวานของเปรตตัวนั้นอยู่เด้นั่น จักว่าล่ะ แต่ว่าพระสารีบุตรนี่อัตภาพที่ 100 มันบ่จักหนึ่งอสงไขยแล้วบ่นั่น แม่นบ่ล่ะ มันบ่ธรรมดาเด้แนวมื้อนี้ แหละจั่งว่าพวกเฮา ชีวิตเฮาสั้นๆ น้อยๆ นี่ ผิดพลาดเพียงแค่ชาติเดียว แต่รับผลกรรมยาวนานนับอสงไขย รู้จักบ่นี่ อย่าพลาดก็แล้วกัน ที่บอกว่าอย่าประมาท อย่าประมาทในการขวนขวาย การทำบุญ คือความสงบภายในใจเจ้าของเอง บุญอันเกิดจากการให้ทานก็เฮ็ดให้เฮาสงบได้ ถ้าเฮาบ่ขอ บ่ขอบ่แลก แม่นบ่ล่ะ บุญอันเกิดจากการขวนขวายในทางบุญ คือชักจูงชักชวนหรือบอกว่าตรงนั้นตรงนี้มีภาวนาเด้อ มีปฏิบัติเด้อ บอกแล้วก็เกิดความสงบเย็นใจ ความสงบภายนอกกับคนปฏิบัติธรรมหลายๆ มันก็บ่ติดบ่ขากันหั้นตั่ว แม่นบ่ล่ะ ความสงบภายในคือบ่อยากได้หยังนะ ก็ไปจั่งซั้นล่ะ ว่าอย่าประมาท อันใดที่มันเป็นประโยชน์ต่อผู้อื่นได้ โดยบ่หวังสิ่งใดตอบแทน อันนั้นเอิ้นว่าบุญ มันสบายใจไหม มันสงบ บ่เร่าร้อน บ่กังวล แล้วก็สบายใจที่ได้เฮ็ดไปแล้ว กระทำไปแล้ว พูดไปแล้ว แม่นบ่ล่ะ แล้ว เปรตตัวนั้น พระสารีบุตร พุ้นเด้อ ก็เฮ็ดบุญตอนพุ้นพุ้นเด้อ เฮ็ดตอนในวันนั้น จุติจิตของพระพุทธเจ้าเฮาพุ้นเด้ เข้าใจบ่ล่ะ อุณรัมภณสูตร เหตุการณ์ตัวนั้นพุ้นเด้ จั่งได้นั่น บ่ธรรมดาบ่ คน ถ้าสิสรุปในชาดกอันนี้ พ่อนั่นคือไผ พ่อพระสารีบุตร หรือพ่อของอันนางเปรตอันนี้คือไผ ผัวของนางเปรตนี่คือไผ ก็พระพุทธเจ้าเฮานั่นแหละ เห็นบ่ล่ะ นี่พระสารีบุตรก็เกิดเป็นลูกจั่งซี้ มันนับบ่ได้ดอก แนวจั่งซี้ บ่แม่นชาติเดียวเนาะ จักสิเท่าใดบุ สมัยนั้นพระสารีบุตรจักสิปรารถนาเป็นสาวกผู้เลิศทางปัญญาหรือยังส่ำนั้น แม่นบ่ล่ะ โอ้ย บ่ได้น้อยเด้ นั่นแหละ แล้วพวกเฮาอย่าพลาด นางเปรตอันนี้ มีเปรตอีกตนหนึ่งในบาดน่ะ พระสารีบุตรได้อาหารบิณฑบาต เอาไปให้ บอกว่าท่านจบ ได้อาหารบิณฑบาตไปโดยฤทธิ์ เอาไปให้แม่ เอามือจกเข้าปุ๊บ ฮ้อนวืบ ฮ้อนวืบ เห็นบ่ล่ะ จั่งซั้นแล้ว จกเอาบ่ได้เลยนี่ แม่นสิเอาใส่ปากให้ก็กินบ่ได้ มันเป็นไฟเข้าไปเลย นั่นล่ะ ให้จกเอาในบาตรก็เป็นไฟไหม้มือทันทีนั่นน่ะ จั่งซั้นแล้ว แล้วความขี้ตระหนี่ถี่เหนียว โดยเจตนาพร้อม โดยดูถูกพร้อม บ่แม่นดูถูกน้อยๆ บัดนี้ ดูถูกผู้เขาเจ้าบำเพ็ญเพียร ศีลธรรม ฌาน ภาวนา นี่ ตัวนี้หนัก อยากว่าตัวหนักกว่าหมู่นั่น คนพวกนั้น คนทรงฌานเจริญฌาน หรือคนทำให้แจ้งซึ่งมรรคผลนิพพานอันใดอันหนึ่งอยู่หั่นน่ะ หนักเด้ เขาเจ้าบ่เบียดเบียน บัดนี้ก็มา ยาจกบริโภคขอทานก็ไปดูถูกเขาอีก ก็หนัก รองลงมาอีกเด้บัดนี้ จั่งซั้นแหละ ทุกอย่างเกิดขึ้นโดยการกระทำแห่งตน นั่นแหละ ชาตินี้บัดประชุมชาดก สรุป ชาตินี้ผู้เป็นพ่อเพิ่นนั่นน่ะ คือเศรษฐี มหาเศรษฐีองค์นั้นก็คือพระพุทธเจ้าเฮานี่เองนะ อันลูกนี่คือพระสารีบุตร เมียก็คือนางเปรตอันนั้น นั่น จั่งซั้นแล้ว บ่ได้มีชื่อขึ้นทำเนียบสำเร็จนั่น จักว่าล่ะ แค่ไปสวรรค์ จักว่านี่ บ่ได้ว่าได้บรรลุโสดาสกิทาคาอิหยังเด้นั่น รอผู้อื่นอีกอยู่เด้ จั่งซั้นแหละ ถ้าเพิ่นเฮ็ดนำผัวเพิ่น เพิ่นก็บ่เป็นจั่งซั้น แม่นบ่ล่ะ ผัวเพิ่นบอก ดูก่อนน้องหญิง ถ้าท่านพี่ไปค้าขายต่างจังหวัด อาจจะเป็นเดือนหรือ 2-3 เดือนก็ไม่รู้ แต่ขอให้ทำหน้าที่แทนเฮาด้วย เห็นบ่ซั้น ถ้าเพิ่นเฮ็ดนำผัวเพิ่นน่ะ เพิ่นก็บ่เป็นจั่งซั้น รวยอยู่แล้วแหม แม่นบ่ซั้น ผัวไปแล้วก็พวกข้าทาสบริวารของตัวเองก็มีแหม อันนี้รังแกฮอดข้าทาสบริวารเจ้าของเอง มันเลวขนาดใดซั้น เขาเป็นผู้หาเฮ็ดอยู่กินตัวเองสุขสบายเนาะ ถึงสิเขาสิเป็นทาสก็ซ่าง ถ้าบ่มีทาสเจ้าสิสบายบ่เนาะ นั่นแหละ ถ้าเพิ่นเฮ็ดนำ แต่ละมื้อแต่ละเว็นก็สั่งเขาเอาตั๊วเนาะ อันนี้สั่งเขางดเว้นไม่ให้ทานใครเลย เห็นไหม เป็นจั่งซั้นแล้วบัดนี้ ตายด้วยความร้อนไหม้ในร่างกายนี่เด้ เกิดโรคตุ่มโรคอิหยังขึ้นมาแล้วร้อนไหม้ในร่างกาย ตายลักษณะคล้ายๆ กันกับพระโกลิกะ โกลิกะนี่ร้อนไหม้ในโตซะก่อน แล้วจั่งเกิดเป็นตุ่มผุพองขึ้นมา ทีแรกนี่น้อย เดี๋ยวทอปลายนิ้วก้อยแล้วใหญ่ขึ้น ใหญ่ขึ้น ส่ำหมากตูมน้อยพุ้น แล้วก็แตก แล้วตายก็ลงสู่นรกเลย เห็นบ่ ลงสู่อันปทุมนรก โอ้ย คิดเบิ่งเอาโลด อายุของปทุมนรกก็เลย เปรียบเทียบน้อยๆ นี่นะ ตะกี้เขาเอิ้นกระสอบเป็นเครื่องใส่ในหมากงาน่ะ ถ้าเฮาสิเทียบให้เข้าใจง่าย คือกระสอบนั้นใส่ได้ 200 กิโลเด้ ในหมากงาส่ำใดยังสิได้ 200 กิโลดอก เต็มกระสอบนั่นแหม จักบ่นี่ โอ้ย แล้วแสนปียังเอาในหมากงาไปถิ่มลงหลุมเทื่อหนึ่งนี่ เซาบ่ต้องเว้า มันไกลโพดเนาะ อายุของปทุมมานรกเด้นั่นน่ะ จั่งสิเท่ากับ 1 วันนี่แหม มันบ่ธรรมดา เท่าใดแสนปีมนุษย์จึงเท่ากับ 1 วันของปทุมมานรก และอายุของปทุมมานรกนั่นน่ะ จนกว่าเมล็ดงาจะหมดออกจากกระสอบ หนึ่งขาลีนั่นน่ะ อยากว่าล่ะ บ่ดา แล้วเดี๋ยวนี้แล้วก็ทวนๆ อยู่ในหั่นแล้ว จั่งซี้แล้ว โกกาลิกะก็ดี บัดนี้บ่แม่นเท่านั้นเด้ ทั้งหมด 20 กระสอบ ตัดสินน่ะ ลองเบิ่งบ่ ทั้งหมดนั่นน่ะ จนกว่าจะหมดสิ้น 20 กระสอบ อันนี้เฮาเว้าภาษาเฮาให้เข้าใจง่ายซื่อๆ เด้ คือหนึ่งเล่มเกวียน 20 ขาลี ปาดโธ่ ซั่วสิเบิด โอ้ยเนาะ เท่าใดปียังสิจกออกอันเม็ดเดียวก็ดีไหม นั่นแล้ว การคบคนพาล คือโกกาลิกะนี่ก็คบคนพาล คนพาลก็คือเทวทัตนั่นแหละ คนพาลดึงเข้าไปแล้วก็คล้อยตามเขา เฮ็ดไปตามเขา พวกคบคนพาลมึงระวังดีๆ เด้ คนพาลคือคนเห็นแก่ตัว เห็นแก่ได้ เห็นแก่ชื่อเสียง เห็นแก่หน้า เห็นแก่ตา อิจฉาริษยานินทาผู้อื่น คือคนพาล เข้าใจบ่ล่ะ นี่เอิ้นว่าคนพาล เห็นผู้ใดเฮ็ดดีกว่านั้นน่ะบ่ได้ ต้องไปหาแนวมาเปรียบมาเทียบ เพื่อสิหักล้างเขา ว่าเขาบ่ดี นั่นแล้ว แล้วพาลที่ยิ่งกว่าพาลเข้าไปอีก ก็คือพวกเนรคุณไปพร้อม ไปอยู่นำเขา แล้วก็หักล้างเขาด้วยความบ่ดี เจ้าของบ่เคยไปอาศัยเขาแบบนั้นแบบนี้แล้ว บัดนี้ก็ว่ากูเฮ็ดเวียกให้จั่งซั้นจั่งซี้ กูเฮ็ดดี กูเฮ็ดเพื่อนั่นเพื่อนี่เด้ นั่นแหละเอิ้นว่าคนพาล พวกจั่งซั้นแหละเอิ้นว่าพาล ผู้ใดไปนำคนพาลก็ระวัง เพราะว่าแต่ละมื้อแต่ละเว็นมันสิชวนกันเว้า แต่เพื่อให้เชื่อกันแม่นบ่ล่ะ ชวนกันเว้าขนขวายแต่เรื่องแนวอยากมาทำลายหักล้าง ทำลายเขาเด้ นั่นแหละพวกบ่ฮู้ตัว เอิ้นว่าพาล เหมือนกับโอกาลิกะกับเทวทัตพวกนี้ บัดนี้ก็กล่าวตู่ใส่ร้ายพระโมคคัลลา พระสารีบุตรอีกว่าน่ะ แต่มันไปนำคนพาลก็บ่แฮงแล้ว คือไปสนับสนุนส่งเสริม มีความเห็นสมรู้ร่วมคิดเดียวกันกับเทวทัตเกี่ยวกับเรื่องพระพุทธเจ้าพร้อมหนึ่ง ต่อมาก็มาบ่มีศรัทธาในพระโมคคัลลาและพระสารีบุตร เป็นอัครสาวกทั้งคู่นี่อีก หลายอย่างที่กล่าวตู่ใส่ร้ายนะ มันธรรมดาติ ดีตัวอยู่แค่ปทุมมานรกหนึ่งเนาะ เอาเทวทัตเถอะนา 100,000 พระพุทธเจ้า จักว่าหนักกว่าอัน 20 คาลีพุ้น หนักกว่าอีกเด้อ แต่ว่า 100,000 พุทธเจ้า โอ้ย บ่ต้องเอาไกลนะ พุทธเจ้าองค์ที่ 100 จักเป็นลิ้นเป็นไล่เป็นขี้ไก่เดือนอยู่ทางใดเนาะ บ่ทันได้คิดพ้ออยู่ว่าเจ้าของสิปรารถนาหยังเนาะ เอาองค์ที่ 100 นี่นะ 1 ถึง 30 เฮาพอรู้อยู่ เอาองค์ที่ 40 ก็ได้ เอา อันนั้นแล้ว แสนมันแม่ โอ้ยเนาะ มันอุกอั่ง โลกเกิดดับเท่าใดเทื่อ พุทธเจ้าแต่ละพระองค์เกิดยากคักปานนี้ 80 อสงไขย 40 อสงไขย 20 อสงไขย กว่าสิสำเร็จแต่ละองค์แต่ละองค์แหม อะ แปลว่าไม่ คำว่าสงไขยหรือสังขยา หรือสงเคราะห์ เข้าใจบ่ล่ะ หรือคำว่าสงเคราะห์เข้ากัน อันนี้ไม่อาจสงเคราะห์เข้ากันได้เลย นับไม่ได้ จักบ่ล่ะ อสงไขยแปลว่านับบ่ได้นั่นแหละ สอนบาลีไปนำแหน่จักหน่อยเลยเนาะ ขนาดบ่ได้เรียนยังได้อยู่ อันนี้พวกสมรู้ร่วมคิด โกกาลิกะกับเทวทัต คิดเบิ่งเอาโลด เทวทัตอิจฉาริษยาพุทธเจ้าเพียงใด ดึงเอาโกกาลิกะมา มันเป็นตัวส่งเสริมสนับสนุน เห็นดีเห็นงามไปนำกัน เห็นบ่ล่ะ กล่าวตู่ใส่ร้าย ผู้ใดบ่เข้าข้าง ผู้ใดบ่เข้าข้างเพิ่น ผู้นั้นถูกรังเกียจ จักว่าล่ะ โดยโกกาลิกะนี่แหละ ไปกล่าวตู่ใส่ร้ายพระโมคคัลลา พระสารีบุตร ถ้าเชื่อพระพุทธเจ้าติ โกกาลิกะ เธออย่าทำเช่นนั้น เธออย่าพูดเช่นนั้น เธอจงทำความเคารพนอบน้อมแด่โมคคัลลาและสารีบุตร เธอจงไปเข้าสู่การขอขมาโมคคัลลาสารีบุตร กรรมของเธอนั้นจักลดหย่อนผ่อนลง บ่ฟัง ซัดอยู่ตลอดเลย แต่แปลว่ามันฮ้อนขึ้น ฮ้อนขึ้น ฮ้อนขึ้น ฮ้อนในตัวเอง เกิดเป็นตุ่มตัวบาดนี้ 7 มื้อเท่านั้นได้ล่ะ คิดเบิ่งเลยว่าได้โอกาสอยู่ถึง 7 มื้อ จั่งตายแหม ยังบ่ฟังอยู่หั่นนะ พุทธเจ้าเตือนสองครั้งสามครั้งหมดละไป เพิ่นบ่เตือนคนหลายปานนั้นดอก แต่เรื่องคนกรุณาขนาดใด เมตตากรุณาขนาดใดเนาะ นั่นแหละ นั่นแหละ ความอิจฉา ความริษยาของคนพาลสันดานเลยหยาบไปแล้ว จักแม่นหยังแก่น คนพาลสันดานแก่น บ่หยาบธรรมดาเด้ ทั้งแก่น พวกเฮาอย่าประมาท ให้คิดเบิ่ง เฮากินหยังเข้าไปแหน่ ทุกเลือดทุกเนื้อทุกรูขุมขนอิหยัง กระดูกเอ็นพวกเฮาเองมีแต่สัตว์ ถ้าเฮาพลาดลงไปนี่ เฮาสิได้กลายเป็นสัตว์ทั้งหลายเหล่านั้นที่เฮากินเข้าไป สัตว์ทั้งหลายเหล่านั้นบ่ได้เกิดมาเป็นอาหารเฮาเด้ เกิดมาโดยอกุศลกรรมของตัวเองเด้ บ่ได้จะเกิดได้เป็นปู เป็นปลาหมึก เป็นกุ้ง ทั้งทะเลและน้ำจืดนั่นแหละ บ่ได้อยากเกิดเป็นเด้ แต่ว่าบ่มีหยังสิเหนืออำนาจกรรมได้ เห็นบ่นี่ บ่มี กรรมจึงยุติธรรมเสมอ ตัวนี้ ตัวของเองได้เฮ็ดเองอะ ตัดสินเจ้าของเอง นั่นแหล้ว ถึงว่าให้ทุกคน เขาก็เกิดมาหากินซ้ำตายโดยกรรมของเจ้าของ พวกเขาก็แหกกฎแห่งกรรมออกนั่นตั๊ว แหกออกก็ได้เด้ล่ะ อวิชชาเป็นปัจจัยบังเกิดสังขาร เพราะความไม่รู้ คำว่า เพราะความไม่รู้นี่แหละ เป็นเครื่องปิดบังเฮา เมื่อคำว่าสังขารเป็นปัจจัยให้มันเกิดเป็นญาณ แม่นบ่ล่ะ สังขารก็มีอยู่สาม บัดนี้ ปุญญาภิสังขาร คิดดีเข้าข้างตัวเอง ว่าทำสิ่งนี้ดีอย่างนี้อย่างนี้ แล้วจะทำให้พ้นจากความทุกข์อย่างนี้เนี่ย คิดไม่ดี หวังที่จะทำร้ายผู้อื่น นี่เรียกอปุญญาภิสังขาร ก็เพื่อที่จะเอาความดีนั้นมาใส่ตนคือเก่านั่นแหละ เห็นบ่ล่ะ จั่งซั้นตั๊ว เนยชาภิสังขาร มีความเข้าใจผิดคิดว่า มันมีหลายนัยยะเด้ แต่ละอัน แต่ละอัน ถ้าสิเอาละเอียดเลย 20 อย่าง เบื้องต้น แต่ว่าปุญญาภิสังขารนี่ คิดหยังดีแน่ ก็บัดนี้รวมเข้าว่าอยากให้ตนเองดี อปุญญาภิสังขาร ความคิดบ่ดีทั้งหลายแหละ ก็เพื่อว่าสิยกตนเองว่าดีคือเก่า แม่นบ่ นั่นแหละคือความเข้าใจผิดคิดว่าเลยเป็นเนยชาภิสังขาร ที่ตำราเพิ่นเขียนเอาไว้นะ ว่ามีความเข้าใจผิดคิดว่า ถ้าได้เกิดเป็นพรหมหรืออรูปพรหมแล้วจะเป็นที่สุดแห่งทุกข์ นี่เพิ่นแปลให้หน้าเดียว รู้จักบ่ล่ะ เฮาแปลให้จุดๆๆๆ นี่ ใส่เอา เจ้าคิดว่าจั่งใด เข้าใจผิดว่า เข้าใจผิดคิดว่า แม่นบ่ล่ะ นั่นแหละ จึงมีความรู้สึกว่าเจ้าของสิได้แบบนั้น แม่นบ่ล่ะ นั่นแหละ บัดนี้โตอันที่หยุดเอาง่ายๆ นี่แหม เฮาก็อาศัยพระพุทธเจ้าบอกตั๊วเนาะ หยุดคิด ทั้งดีและร้าย แม่นบ่ซั่น หยุดคิดทั้งดีและร้าย ความเข้าใจผิดคิดว่าอย่างนั้นอย่างนี้ มันก็เกิดบ่ได้ หยุดคิดปรุงแต่งแสวงหาในความอยากได้ อยากดี อยากมี อยากเป็น อวิชชายะเตเววะ อเสสะวิราคะนิโรโธ สังขาระนิโรธา กวิญญาณนิโรโธ วิญญาณนิโรธา นามรูปานิโรโธ นามรูปานิโรธา แน่ ถ้าความคิดตัวหนึ่งหยุดลงได้แล้ว มันดับต่อกันเบิดเลย โดยเฮาบ่ต้องไปไล่มันก็ได้เด้นี่ แม่นบ่ซั่น ถ้าเฮาคิดบ่ดีอันเดียวมันก็ไล่ยาวไปเลยคือกัน นั่นแหล้ว นั่นแหละ ความเหตุปัจจัยอาศัยหนุนเนื่องซึ่งกันและกันทำให้เกิดขึ้น เข้าใจบ่ล่ะ ปัจจัยการ หรืออิทัปปัจจยตาก็ว่าไป ปฏิจจสมุปปานธรรมก็ว่าไป นั่นล่ะ ภาษาบาลีพวกเฮาบ่เข้าใจปานใดดอกเนาะ เหตุและปัจจัยอาศัย เหตุและปัจจัยอาศัยหนุนเนื่องซึ่งกันและกันทำให้เกิดขึ้น เพราะสิ่งนี้มี สิ่งนี้จึงมี อิมัสมิง สติ อิทัง โหติ แล้วซาดเนาะ ไปท่องเอาเด้อ คุณอยู่พุทธวจนะ ท่องเอา พวกเจ้าคิด เข้าใจบ่นี่ นี่ เขาสิเอาภาษาเฮานี่ ถ้าพวกเราคิด นี่ อยากได้ อยากดี อยากมี อยากเป็น นั่นแหละ เพราะสิ่งนี้มี คือหยัง มีหยัง มีความอยากได้ อยากดี อยากมี อยากเป็น สิ่งนี้จึงมี การมโนภาพนึกปรุงแต่งแสวงหา แม่นบ่ วิญญาณรับรู้ความรู้สึกเป็นความพอใจ ส่วนมากมันจะเอาตัวเดียวนั่นแหละ แม่นบ่ซั่น ถ้ามีความพอใจแล้ว มันต้องมีเหตุการณ์ต่อไปอีกว่า ถ้ามีบุคคลผู้ใดผู้หนึ่งขัดขวางไม่ให้ได้ดังใจ มันก็โกรธทันตัว แม่นบ่ล่ะ นั่นแล้ว จั่งซั้น วิญญาณรับรู้ความรู้สึก เว้ารวมใหญ่ไว้ว่าพอใจและไม่พอใจนั่น อุเบกขาหาบ่ได้ก็แล้วกัน นั่นแหละ วิญญาณเป็นปัจจัยมันเกิดนามรูป เวทนา สัญญา สังขาร วิญญาณ นั่นแหละ รวมแล้วความรู้สึกอันเก่าคือเก่าอีกเด้นี่ จักบ่ ความรู้สึกที่พอใจนั่นแหละ เป็นปัจจัยมันเกิดอายตนะ ตัวเดียวมันเกิดแล้วบัดนี้ แม่นบ่ซั่น เป็นปัจจัยให้มันเกิดอายตนะ ตา หู จมูก ลิ้น กาย ใจ อายตนะเป็นปัจจัยมันเกิดผัสสะ อายตนะคือตา คือหู จมูก ลิ้น กาย ใจเฮานี่แหละ จักว่าล่ะ มันมีหน้าที่หยัง ตาก็เห็นรูป หูก็ฟังเสียง จมูกก็ดมกลิ่น ลิ้นก็รับรส แม่นบ่ซั่น นั่นแหล้ว อายตนะเป็นปัจจัยเกิดผัสสะ ผัสสะมีทั้งพอใจและไม่พอใจเกิดขึ้นเลยพร้อมเด้ แต่ว่าเกิดพร้อมเลยเด้นี่ เห็นปุ๊บมักปั๊บ เห็นปุ๊บซังปั๊บ เนาะ แล้วมันเป็นจั่งใด ความคิดมันเร็ว จริงๆ มันเร็ว มันมีอยู่เด้ มันหังเร็ว มันเหมือนกับสูตรสำเร็จ นั่นแหละ ผัสสะก็เป็นปัจจัยมันเกิดเวทนาเนี่ย เห็นบ่นี่ ผัสสะกับเวทนา นี่เลยเอิ้นว่าปัจจัยหนุนเนื่องซึ่งกันและกันให้เกิดขึ้น เพราะสิ่งนี้มี สิ่งนี้จึงมีนี่ นั่นแหละ มันก็เกิดขึ้นบ่ล่ะ คือตาเห็น โอ้ ขี้ร้ายแท้อีห่านี่ มันบ่พอใจเนาะ แต่เห็นปั๊บเลยนะ โอ้ คืองามแล้ววะ นะ มันพอใจแล้ว ไสอุเบกขาอยู่ไส บ่มีเด้ จั่งซั้นตั๊ว แล้วเวทนา เพิ่นจึงว่าเวทนาสามเด้บัดนี้ สุขเวทนา ทุกขเวทนา อุเบกขาเวทนา บ่ค่อยมี อันอุเบกขานี่ แต่ว่าก็ต้องใส่ไว้ มันจั่งครบสูตรเนาะ เวทนาเป็นปัจจัยเกิดหยัง ตัณหาแม่นบ่ คือความอยาก แต่ความอยากไปทางนั้น รูป รส กลิ่น เสียง สัมผัส อารมณ์ ความรู้สึก เรียกว่ากามตัณหา แม่นบ่ซั่น ความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง เรียกว่ากามตัณหา ถ้าได้มาแล้ว ถ้าบ่พอ แล้วก็ตกไปสู่อันเป็นภวตัณหา ไปเกิดในภพนั้นๆ เด้ อยากบ่ล่ะ ภวะก็แปลว่าภพนั่นแหละ แม่นหยังล่ะ พวกตกอยู่ในอำนาจของกามตัณหา สวรรค์ 1 ถึง 6 ชั้น รุกขเทวดา ภุมมเทวดา ตลอดทั้งมนุษย์ แล้วก็ไล่ลงไปหาเดรัจฉาน เข้าใจบ่ล่ะ นี่คือภพภูมิของ เขาว่าภวตัณหา ภพของพวกมีกามตัณหา เนื่องจากมีกามตัณหา จึงมีภวตัณหา แล้วก็จึงมีวิภวตัณหา แปลว่าหยัง ไม่พอใจในสิ่งที่มี อย่าว่าล่ะ โอ้ย บ่ต้องเอายากก็ได้นะ ที่แรกเฮาพอใจในสิ่งที่มีเนาะ คือผัวกับเมียนี่ ที่แรกมันพอใจกันเด้ อยู่กันไปมาอยู่บ่พอใจกันมีเด้ แม่นบ่ บ่พอใจในตัณหานั่น เห็นบ่นั่น กามนั่น มันบ่ผิดกันจักเทื่อบ่เดี๋ยวนี้ เนาะ ผิดบ่แท็กซี่มึง จั่งซั้นตั๊ว อารมณ์ แม่นบ่ซั่น แล้วมันบ่ถืกนะ กูพอใจเด้ มันเลยเถียงกัน เถียงเพื่อสิเอาชนะ เพื่อให้เขาเฮ็ดเอาใจเจ้าของ แม่นบ่ล่ะ ก็นั่นแล้ว กามตัณหา ภวตัณหา และวิภวตัณหา นั่น เอิ้นตัณหาสาม นี่นะ ตัณหาแปลว่าอยาก แม่นบ่ซั่น ตัณหาเป็นปัจจัยมันเกิดหยัง อุปาทาน คือยึด นี่ บัดนี้ยึดเอาความเห็นกับของเป็นใหญ่ เรียกว่าทิฏฐุปาทาน เห็นบ่นี่ ทิฏฐุปาทานแปลว่าเอาความคิดเห็นของตัวเองเนี่ยเป็นใหญ่ ที่ตัดสินมาแล้ว จากการได้ยินได้ฟังได้รู้ได้เห็น ได้เป็นได้กระทำมา จากบัดนี้ สีลัพพตุปาทาน กามุปาทาน ตามความพอใจของตัวของเอง เห็นบ่นี่ พอใจในรูปในรสในกลิ่นเสียงแบบนี้ นี่แหละ เพราะสิ่งนี้มี สิ่งนี้จึงมี ก็เลยอิมัสมิงสติอุตังโหตินะ แต่ว่ามันบ่ทันอิมัสสุปาทานิโรโธโหติดอก จักว่าล่ะ นี่เว้าตัวมันมีซะก่อนนี่ เว้าตัวมันมี เพราะสิ่งนี้มี สิ่งนี้จึงมี นั่นน่ะ เพราะเอาความคิดเห็นตัวเองเป็นใหญ่ แล้วก็มาเป็นใหญ่นี่มาจากไส มีมาจากไส มีมาจากการได้ยินได้ฟังได้รู้ได้เห็นได้เป็นมา แม่นว่าซั่น เพราะเอามีได้ยินได้รู้ได้ฟังได้เห็นได้เป็นมายึดเอาไว้แล้วนี่ ตามความพอใจของตัวเองเลยเอิ้นว่า กามุปาทาน สรุปลงไปกามุปาทานจึงเกิดอัตตวาทุปาทาน ความรู้สึกนี่เด้ อัตตาตัวตนนี่ เห็นบ่นี่ อัตตวาทุปาทานที่ยึดเอาไว้แล้ว ความรู้สึกที่พอใจ บัดนี้เขาขวาง จักว่าเขาขวาง เขาขัด เขาไปเฮ็ดตามใจเจ้าของ นั่นแหละอัตตาตัวตนมันก็พุ่งขึ้นมาตามที่ยึดไว้ ที่เจ้าของยึดไว้ สรุปไว้ นั่นแหละ ที่จริงมันเป็นตัวเดียวเบิดเด้อ อันที่เว้ามาสี่อย่างนี่ อุปาทานสี่นั่น ตัณหาสาม อุปาทานสี่นั่น ทุกอย่างหนุนเนื่องกันเบิดเด้ ตั้งแต่อวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง ไล่ลงมานี่ หนุนเนื่องกันเบิด เพราะสิ่งนี้มี สิ่งนี้จึงมี มันหนุนกันเลย รวบใส่กันอย่างรวดเร็ว จักว่าล่ะ นั่นแหล้ว อุปาทานสี่ และอัตตวาทุปาทาน แสดงอารมณ์ความรู้สึก ถ้าพอใจเด้ ยิ้มหัวถืกใจกัน ถ้าบ่พอใจเด้ เถียง หาเหตุผลต่างๆ มายกอ้างเพื่อเอาชนะ ชนะหยัง ให้มันได้ดังใจอารมณ์กู ให้เขายอมกู เห็นบ่ล่ะ แล้วอุปาทาน อุปาทานนี่ก็ไหลลงไปสู่ภพได้ปะนี่เนาะ อารมณ์ความรู้สึกนี่เป็นเหตุเป็นปัจจัยให้เกิดภพ ภพก็ไหลลงไปภพอันเก่านี่ เวียนมาเด้อ กามภพ รูปภพ อรูปภพเด้อบัด แยกออกให้มันกว่านั้นอีกเด้อบัดนี้ ต้องเว้าให้มันครบไว้ กามภพก็ฮู้แล้วว่าหยัง ตั้งแต่สวรรค์หกชั้นลงมา หามนุษย์เดรัจฉานตลอดทั้งนรกและเปรต แม่นบ่ซั่น จั่งซั่นตา เฮ อารมณ์ความรู้สึกเฮาเด้อ บัดนี้คือแยกความรู้สึกไม่พอใจ นิรยคติภพบ่ นั่นแหละ ก็รวมทั้งเดรัจฉาน ทั้งเปรต ทั้งสัตว์นรกน่ะ เอิ้นนิรยคติภพ หรืออบายภพ อย่าว่านั่นแล้ว บ่พอใจ จั่งซั้นแหละ ก็อยู่ในกามภพคือเก่า ภพสาม บัดนี้รูปภพคือหยัง คือพวกเฮาทรงฌานเจริญฌาน หรือติดเข้าไปในฌาน ยึดถือเอาความ ก็เป็นเกิดในพรหมโลก เข้าใจบ่ล่ะ แล้วก็อรูปภพคือหยัง ก็คืออรูปภพนั่นเอง เป็นภพที่ละเอียดขึ้นไปอีก จะว่ามีก็ไม่ใช่ ไม่มีก็ไม่ใช่ จักว่าล่ะ เหมือนอากาศนั่นแหละ อากาศหาที่สุดไม่ได้ นี่ บางทีเขาก็ใช้คำบริกรรมหรือนึกแบบนี้ บ่นิยมให้ไปฮอดพุ้นดอก นี่คือเฮาบ่นิยมสอนแบบนั้น ได้อยู่วะ ได้ รูปฌานสี่ อรูปฌานสี่ ได้ คล่องพร้อม แต่ว่าบ่สอนก็ไปฮอดพุ้น เอาแค่นี้ เอาแค่หนึ่ง สอง สาม จักบัดนี้ เอาแค่ฌานสาม ตัวที่สี่มันเพิ่งไปเป็นเอาเอง ถ้ามันเป็นตัวสี่เป็นแล้ว ตัวห้า หก เจ็ด แปด มันเป็นดอก จักบ่ล่ะ แต่ตัวที่หนึ่งมันก็ให้มันได้เถอะนะ ไผก็เลย เพราะส่ำนั้นแหละเนาะ อย่าเพิ่งไปเว้าเอาเด้อ นิโรธสมาบัติมันหยังหลาย มันจะสิฝ่ามือใส่กกหู บัตรสักแงกๆเข้าไปหั่น แต่ขนลุกซื่อๆ อุ้ย คืออะไร คือผี คือนั่น คือนี่ไป หือ นั่นแหละ มันบ่ ตามระดับความคิดความสามารถพวกเจ้าเองล่ะที่เว้ามานี่เนาะ นั่นแหละคำอธิบายคำว่าภพ ภวตัณหานี่ ถือว่ากามภพ ก็คือนี่แหละ แต่สวรรค์หกชั้นลงมาฮอดอบายภูมิ จักว่าอบายภูมิ อบายภพ รูปภพคือพรหมโลก 16 ชั้น อรูปภพคืออรูปพรหมสี่ชั้น พรหมมีอยู่ 20 แต่ว่าแยกออกเป็นแบบนี้ นั่นแหละ นิพพานมีเอกะนามะกิง มีเดียวเท่านั้น บ่มีอย่างอื่นอีก บ่มีชั้น บ่มีว่า 16 ชั้น หกชั้น ห้าชั้น บ่มี เข้าใจบ่ เดียวกัน เป็นเดียวกัน เป็นเนื้อเดียวกัน อันเดียวกัน หนึ่งเดียวกัน ทั้งเบิด นี่เรื่อง อันนี้คืออธิบายเรื่องภพให้ฟัง อารมณ์ความรู้สึกเฮาเกิดแล้ว เป็นภพแล้ว ตายปุ๊บ ไปเกิดเลยเด้ รู้จักบ่ล่ะ จึงเรียกว่าชาติ รู้จักบ่บัดนี้ นั่นแหละ ไล่เอาอวิชชาเป็นปัจจัยมันเกิดสังขาร สังขารเป็นปัจจัยเกิดวิญญาณ วิญญาณเป็นปัจจัยเกิดนามรูป นามรูปเป็นปัจจัยเกิดใจ อายตนะ อายตนะเป็นปัจจัยมาเกิดผัสสะ ผัสสะเป็นปัจจัยมาเกิดเวทนา เวทนาเป็นปัจจัยเกิดตัณหา ตัณหาเป็นปัจจัยเกิดอุปาทาน อุปาทานเป็นปัจจัยมาเกิดภพ เข้าใจบ่บัดนี้ ความรู้สึกนี่ละ ภพเป็นปัจจัยมาเกิดชาติ ใจขาดปุ๊บ ไปเลย ไปเกิดเลย ใช่บ่ล่ะ ชาติก็เป็นปัจจัยให้เกิดชรามรณะทันตัว สิมีหยัง แม่นบ่ล่ะเนี่ย เมื่อมีการเกิดแล้วย่อมมีความแก่ ความเจ็บ และความตายเป็นที่สุด แม่นบ่ซั่น นั่นแหละ เหตุและปัจจัยทั้งหลายที่มันหนุนเนื่องซึ่งกันและกันทำให้เกิดขึ้น นั่นแหละ นี่แหละปฏิจจสมุปบาทเลย ปฏิจจสมุปปานธรรม ความจริงทั้งหลายที่หมู่สัตว์ทั้งหลาย เวียนว่ายตายเกิด มีความคิดอย่างนี้ นี่แปล เพราะความไม่รู้นี่เอง จึงเข้าไปติดมีความคิดดีมั่ง และทำดีมั่ง คิดเลวและทำเลวมั่ง นี่คือความเข้าใจผิดคิดว่านี่ แล้วแปลให้ฟัง จั่งซี้ บัดนี้การเข้าไปสงบระงับดับความคิด จบแล้วเลย บ่ไล่ไปเลยก็ได้บัดนี้ อวิชชายาตเววะเสสาวิราคานิโรธา สังขารานิโรโธ สังขารานิโรธา วิญญาณานิโรโธ วิญญาณานิโรธา นามารูปานิโรโธ นามารูปานิโรธา ไล่เป็นหอชาชรามรณะโสกะปริเทวทุกขะอุปายาสาปินิโรชันติ แน่ บ่มีบ่เกิดดอกเด้บาดนี้ บ่ไล่ไปสุดก็ได้ บ่ไล่ไปสุดก็ได้ เอาแค่ว่ากูหยุดคิดปรุงแต่งในความอยากได้ดีมีเป็นได้ หยุดอยู่ไส แต่บ่เอาลมมาเป็นเครื่องล่อหลอกเนาะ นั่นแหละ ตาทองอัน นพวกเฮาท่องอันซุมื้อซุมื้ออยู่นี่ จื่อได้ส่ำบ่บุ สาคี มึงจื่อได้บ่ โอ้ย บักห่ามึง กูเว้าปานอันปีนใส่ไก่บ่แฮงล่ะ ขี้กระตือก็เอาออกให้เบิดล่ะ ซั่นล่ะ เฮาบ่หาแต่ฮู้ซื่อมันจั่งซี้ทั้งเบิดก็ได้ดอก เฮาฮู้แล้วล่ะ เกิดมาหากินซ้ำตายหนึ่ง เฮาฮู้แล้ว เฮาเป็นทุกข์เที่ยวเวียนว่ายตายเกิด เพราะว่าเฮามีความปรารถนาสุข ในความอยากได้ อยากดี อยากมี อยากเป็น เป็นโทษ เกิดภพใดชาติใดก็ตายในภพนั้นชาตินั้นเนาะ เฮาฮู้แล้วล่ะ เกิดมาทุกข์อย่างเดียว บัดนี้เฮาก็สิอยากเกิดไปหยังอีก ก็พยายามห้ามความคิดตัวเองโดยการเอาลมนั่นแหละ อานาปานสติ ว่าง่ายๆ โลด ทำความรู้สึกอยู่ในฮูดัง หายใจเข้าเย็น หายใจออกเย็น อยู่ในฮูดัง เห็นไหม บ่หาแต่ว่าอานาปานสติ 16 สั้นดอกเนาะ เอาสั้นเดียวนี่ก็พอ อยู่ในฮูดังนี่ เย็นอยู่ในฮูดังนี่ แล้วเฮาก็ใช้ระบบที่ทำให้เกิดขึ้นได้ ทำให้เกิดขึ้นด้วยความมั่นใจ ระบบเทคนิค จักว่า เทคนิเชียน ระบบเทคนิค เทคนิเชียนสเตชัน รู้จักบ่ล่ะ สมาธิแปลว่าจิตตั้งมั่น ให้มันตั้งมั่น นี่ให้มันมีสถานีจอด สเตชัน รู้จักบ่ล่ะ โอ้ ฝรั่งก็เป็นตัดสินข่อย เก่งบ่ บัดฝรั่งอีหลีมาเด้อ อินเตอร์ตุ๊บๆ ก็มี มีเบิดเด้ ฝรั่งมาอีหลีนะ แบบนั้นแหละ หนึบๆ ตุ๊บๆ เอ้า ความรู้สึกมันได้คือกันเด้บัดนี้เนาะ แต่ภาษาแล้วแต่แม่สิบอกจั่งใดเด้ เอามือไปบีบหัวเขาเป็นหนึบๆ บ่ โอ้ หนึบๆ ว่าซั่น มันก็ว่าจั่งซั่นอยู่ นั่นเห็นบ่ กูก็เว้าได้คือกันว่า เว้าว่าได้ เว้าว่าหนึบๆ จั่งซั่นเด้อ จั่งว่าพวกเฮาใช้ระบบเทคนิคเพื่อเป็นเครื่องยืนยันรับประกันตัวเอง อย่าไปสนใจอย่างอื่น ลมหายใจนี่กับอยู่กับจุดอุณาโลมคือความรู้สึกขึ้นกลางหน้าผาก นั่นแหละ ถ้าเว้าเรื่องปีติมันหา มันเฟือ มันหลาย เลยใช้ระบบเทคนิคว่า เอ้า ต้องหาหม่องจอด หาหม่องทำความรู้สึกในกายให้ได้นะ แต่สิเว้าตามหลักสูตรมัน สติปัฏฐานสี่ อานาปานสติ ด้วยสติปัฏฐานสี่ เนี่ย พวกเฮายังแปลกันมั่วซั่วไปอยู่ แม่นบ่ล่ะ การรู้ลมหายใจเข้าออก ลมหายใจนี่แหละ คือกายในกายอันหนึ่ง เย็นอยู่ในโพรงจมูกนี่ ฮูดังนี่นะ บ่ต้องตามลมเข้าไปในท้อง บ่ต้องตามลมออกมาซ่านจมูก เนี่ย บ่ต้องตามมาหม่องนี้ดอก ทำความรู้สึกเย็นมาสุดแค่ท่ามกลางระหว่างคิ้วทั้งสองนี่ เนี่ย ลมนี่ ผู้ใดสูดลมเข้ามันก็ฮู้จักกันตัวนี่ บ่ต้องไปลงว่ายืดมาถึงหน้าอกแล้ว มาท้องแล้ว พองแล้ว บ่ต้อง เอาอยู่แค่นี้ และวิธีของเฮาก็ทำสมาธิลืมตา ลืมตามันจั่งเห็นนะ จะไปหลับตาเฮ็ด จักบ่นี่ อันหลับตาเฮ็ดนั่นน่ะ มันสิเป็นนอนหลับ บ่เห็นหยัง มืนตาเฮ็ด แล้วเฮาสิจับความรู้สึกเดียว ความรู้สึกเดียว เมื่อจิตมันตั้งมั่นแล้ว หรือเป็นขณิกสมาธิแล้ว หรือเป็นฌานที่หนึ่งแล้ว ความรู้สึกเดียวอยู่ตรงนี้ ความรู้สึกอันอื่นที่มันแทรกซ้อนมาเป็นขนลุก เป็นโยก เป็นสั่นทราย เป็นขนลุก เป็นโยก เป็นเห็นนั่นเห็นนี่ ก็บ่ให้ไปตามเห็น เอาความรู้สึกเดียวนี่ เข้าใจบ่นี่ เป็นลอย เป็นเบ่งออกก็ช่าง เว้าอยู่ตลอดดอกว่าอันตัวนี้ เพราะว่าคนมันถามหลายอยู่ ขนลุกขึ้นคืออะไร ขนคิงลุก อันนี้สำหรับที่เฮาใช้เป็นวิธีการแนะนำสอนกันอยู่เดี๋ยวนี้คือ เหลือบตาดูปลายจมูก มันจะเห็นปลายจมูกทางขวา ด้านล่าง เหมือนกับโฟกัสเข้าไป มันก็ล่างเบิด พื้นที่สายตาผ่านไปก็ลาง ปลายจมูกก็ลาง แล้วสูดลมหายใจเข้า แล้วก็ปล่อยออก เข้าแล้วปล่อยออก ทำความรู้สึกว่าเย็นอยู่เท่านี้นี่เอง คือถ้าแม่นนั่งก็ก้มลงจักหน่อย เพื่อให้ตามันบ่แข็ง เพื่อให้สบายตา สบายคอ เข้าใจบ่ล่ะ ก้มลงจักหน่อย ก็สูดลมหายใจเข้า คนที่คิดมากก็ใส่คำบริกรรม หายใจเข้าพุทไปเด้อ ออกโท เข้าพุทออกโท อย่าตามลมมาในคอ อย่าตามลงมาในอกในท้อง มันเฝือ ความคิดมันหลาย มันเป็นกังวล มันห่วงมาก เข้าใจบ่นี่ จิตมันบ่หนึ่งเด้นั่นน่ะ มันสอง สาม สี่ ห้า หก เจ็ด พุ้นตัวนั่นน่ะ เจ็ดฐานพุ้นตัว เห็นบ่ ลมเจ็ดฐานที่เขาเอากัน เอาฐานเดียวเลย จักบ่นี่ เอาอยู่นี่ หายใจเข้า ออก เข้าออก นาที 2 นาที นึบนึบนึบขึ้นตรงกลางระหว่างคิ้วพุ้นตัว เห็นบ่ล่ะ ถ้ามีความรู้สึกนึบนึบ นิ่มๆ หน่วงๆ ต้นๆ หน้าผากยาว ยายอันอยู่ขอนแก่นลาวว่า มันมีหลายศัพท์แล้ว ศัพท์ของลาวใส่แทนความรู้สึกของลาวอะ ลาวเป็นหน้าผากยาวๆ ผู้นั้นใส่คำว่าหน้าผากยาว ผู้หนึ่งใส่คำว่าหน้าผากตึง ผู้หนึ่งใส่คำว่าหน้าผากโต่น ผู้หนึ่งใส่คำว่าเป็นบ่อนๆ คือปลาดุกนี่แหละ ปลาดุกบ่อน ถ้าปลาค่อบ่อนมันสิใหญ่โพด ปลาดุกบ่อนมันสิบวยขึ้น นั่นคือเนาะ เฮาใส่คำว่านิ่มๆ หน่วงๆ นึบๆ บางทีก็เย็นแซ่เข้าไปในระหว่างหน้ากลางคิ้วกลางหน้าผากนี่แหละ นี่ให้จำเอาความรู้สึกลมนี่กับความรู้สึกที่เว้ามาเมื่อกี้นี่ จำเอาอยู่แค่นี้ แล้วความรู้สึกอันอื่นถึงมันจะแทรกขึ้นมานะ ก็บ่ให้ไปถือเอา บ่ให้ไปจำเอา ให้เอาจำความรู้สึกเดียว ความรู้สึกที่ บัดนี้สิเว้าบาลีไปพร้อม แปลบาลีไปนำ เมื่อเกิดความรู้สึกตรงกลางระหว่างคิ้วได้แล้วนี่ หรือแม้นขณะที่ยังไม่เกิด แต่ขนลุกขึ้นกะช่าง แต่สิบอกชื่อมัน เพื่อให้พวกเจ้าหายสงสัย เพราะถามหลาย เว้าไปเมื่อกี้ ถามอีกแล้ว หั่นนะ นั่นแหละ มันเป็นตาด่าคือหยังเด้ พวกบ่มีสมองเนาะ เฮาเหลือบตาดูปลายจมูก ตัวนี้ขึ้นน่วงๆ แล้ว ถ้ามีอาการขนลุกแทรกซ้อน ก็บ่จำเป็นต้องไปจับเอาขนลุก ให้จับเอาตรงน่วงๆ อยู่หน้าผากนี้ ขนลุกนั่นภาษาบาลีว่า ขุททกาปีติ มีอาการขนพองสยองเกล้า ขนคิงลุก ฮู้จักขนคิงบ่น้อเนาะ จั่งซั้นแหล้ว ภาษาฝรั่งว่าขนคิงสแตนด์อัพ จั่งซั้นแหล้ว นี่คือปีติที่หนึ่งในหลักสูตร เพื่อให้เฮาคลายหายสงสัยว่าอันนี้คือหยัง อันนี้ชื่อว่าจั่งใด อันนี้คือหยัง ร้ายหรือดี เป็นปีติเหมือนกัน เรียกว่าปีติ บ่ต้องกังวลย้านว่า เจ้ากรรมนายเวรมาขอบุญบ่ หรืออิหยังก็ว่าไป คือจะไปใส่เหตุผลของมัน เฮามาหยุดเหตุเด้ รู้จักบ่ เหตุคือการคิด เฮามาหยุดความคิดเด้ เฮามาหยุดความสงสัยเด้ แต่ว่ารู้อยู่ว่ามันขนคิงลุก เอิ้นว่าขุททกาปีติ ปีติที่สอง บัดนี้ อันนี้เว้าหลักสูตรมาเทียบเพื่อผู้ใดเป็น ขณิกาปีติ มีความหายใจมันรู้สึกว่าจุกเข้ามาในคอนี่ สะอึกสะอื้นนะ น้ำตาไหล นี่เป็นปีติที่สอง ก็ให้รู้ว่าจุกสะอึกสะอื้นน้ำตาไหล ก็คือขณิกาปีติ จากบ้านนี่ แต่เฮาสิจับเอาจุดเดียวน่วงๆ อยู่กลางหน้าผากเฮานี่ ปีติที่สาม ผะระณาปีติ ผอผึ้ง รอเรือ ผะระณาปีติ มีอาการโยก ดุจดังว่านั่งอยู่ในคลื่นน้ำนั่น ขึ้นหนังสือว่า แล้วโยกก็โยกจั่งซี้ นี่ โตคนเฮ็ดเลยนี่ เนี่ย แบบนี้ แต่เฮาใส่ความรู้สึกหยุด ซ้าย ขวา แม่นบ่ล่ะ บางครั้งก็โยกแบบหมุนๆ จักว่านี่ มันหมุนแบบนี้ แต่บ่ใส่ใจ ให้ใส่ใจจุดเดียว แล้วใช้ความรู้สึกหยุดความรู้สึกนั้นได้ นี่ปีติสาม ปีติที่สี่ โอกกันติกาปีติ เกิดแสงสว่างขึ้น ดุจดังสายฟ้าแลบ อันในหนังสือบอก แต่ว่ามันบ่แม่น มันหลายมาก ปุ๊บปุ๊บปั๊บปั๊บ คนส่วนมากสิบ่สนใจตัวนี้ สิไปสนใจตัวแทรก นั่นแหล้ว สิไปสนใจตัวแทรก คือจั่งสมมุติว่าเฮา นั่งฟังธรรมอยู่นี่ เขาว่าขายบักแตงโมเด้อ แตงโม หูมันวิ่งไปหาบักแตงโมเด้อเนาะ แม่นว่าซั่น แล้วคือรถอันใดอันหนึ่งแล่นโฆษณาไป เฮากำลังฟังการอบรมการเกษตรอยู่นี่เนาะ บ่ได้เอาใจใส่อันโตอบรมการเกษตรเด้เนาะ แต่ว่าครูผู้เพิ่นฉลาด เอาฟังคักๆ ซะก่อน มันผ่านไปก่อน จั่งหันมาใหม่เด้ เพราะว่าหยัง มันบ่ใส่ใจ แม่นบ่ล่ะ บัดนี้เฮาไปใส่ใจของแปลกประหลาด คำว่า โอกันติกาปีตินี่ คือเรียกว่าแสงสว่างได้เกิดขึ้นดุจดังว่าสายฟ้าแลบนี่ แบบสายฟ้าแลบก็มีเด้อ เดี๋ยวสิบอกไปหลายๆ แบบอยู่ดอก จักมันสิบ่เบิดบ่ แต่ว่าเฮาก็ไม่ได้สนใจแบบสายฟ้าแลบ แต่ว่าเฮาจะใส่ใจ จำเอาเฉพาะนี่ ความรู้สึกนี่ นึบๆ อยู่กลางหน้าผากเฮานี่ แบบสายฟ้าแลบแพรบแพรบอยู่ข้างๆ ก็มี บางทีคือไฟออกหน้า นี่ คืออิหยังกั้งไว้จั่งซี้ แต่เป็นไฟออกไปสั้นๆ ดำคืบก็มี บางทีวาบขึ้นไกลๆ ก็มี วาบทางหลัง วาบทางข้าง วาบทางหน้า ไฟวาบ บ่แม่นไฟฮ้อนๆ คือไฟอยู่เตาเด้ แสงสว่างวาบขึ้นเลยแหม โพลงวาบขึ้นเลยแหม หรือแจ้งบักใหญ่ปานดวงอาทิตย์ก็มี แจ้งบ่ส่ำแบบดวงอาทิตย์ แต่ว่าเป็นเหมือนดวงจันทร์ก็มี ที่ปิ๊บแป๊บๆ ก็มี แบบดวงดาวกระพริบก็มี ตัวนี้สิมีหลายอย่างที่เกิดขึ้นอยู่ดอก เรียกว่าปีติอันเกิดจากเสียงก็มี เกิดจากเป็นรูปภาพต่างๆ ก็มี พวกนี้เด้อ นี่คืออำนาจแห่งสมาธิ จิตมันตั้งมั่นดีแล้วมันจั่งเป็นเด้ ก็คืออาการปีติอันเกิดจากคำว่านี่ เพราะว่าเป็นหยังคือว่ามันสามารถเห็นด้วยตา นะ เลยเอิ้นว่าแสงสว่างได้เกิดขึ้นแล้ว ก็บ่ให้ไปสนใจตัวอื่น ให้สนใจ ให้ทำความรู้สึกอยู่กลางหน้าผากอย่างเดียว นั่น นี่ อีก บาดนี้ ปีติที่ห้า อุพงคาปีติ ทำเป็นดุจดังว่ากายได้ลอยขึ้น เด้อ เหมือนกายลอยขึ้น อันนี้คือหนังสือเขียนว่าจั่งซั้น พระหลักสูตรเขียนว่าแบบนั้น ว่าดุจดังว่ากายได้ลอยขึ้น แต่บัดนี้ เขาเจ้าเขียนบอกแค่นั้น แต่ประสบการณ์เฮา ดุจดังว่ากายลอยขึ้น ก็แม่น ดุจดังว่ากายนี่นะ ได้เบ่งขึ้น อ้วนขึ้น โพ่งขึ้น พองขึ้นไหม พองขึ้น บางทีก็ว่ายืดขึ้น ตัวนี้นั่งอยู่เหมือนเดิม แต่ว่าตัวแอวนี่ยาวขึ้นไปพุ้นเลย นี่แอวเบิดสุดโตยาว ทะลุหลังคาสังกะสี ทะลุหน้าถ้ำ ทะลุป่าไม้ เฮานั่งป่าไม้ก็ทะลุท่วมยอดไม้ไปเลย จนว่าฮอดสิฟ้า นั่งอยู่ในกุฏิแบบนี้ ทะลุ บัดเฮาสิตกใจเนาะ นั่นแหละจึงบอกว่าให้ทุกคนลืมตาทำเอา อย่าหลับตาหลาย มันหลงเนาะ มันสิมืนตาเบิ่ง ถ้าหาเฮาไปมืนตาปุ๊บเบิ่งนั่น หมายถึงว่า เฮาสิมีความเคยชินกับการไปสนใจเครื่องของนอกๆ หั้นนะ ไปสนใจของแถม หรือไปสนใจถูกหลอกให้ออกจากความตั้งมั่นก็ว่า เข้าใจบ่ล่ะ แล้วจั่งว่าให้ทุกคนมืนตาเฮ็ดโลด มืนตามันก็เป็นคือกันนั่นแหละ ทั้งเป็นแบบแน่นอนกว่าอีก บ่ได้สงสัยอีก แม่นบ่ล่ะ ถ้าหลับตานี่แม่นแล้ว โอ้ แม่นหยังน้อบาดนี้น้อเด้ ความคิดออกล่ะ ออกจากความตั้งมั่น สมาธิเลยบ่ตั้งมั่น เข้าใจบ่ล่ะ นั่นแหละ อันนี้คือหลักการโดยการทรงฌานเจริญฌานซะก่อน ให้มันตั้งมั่นดีๆ ซะก่อนเถอะเนาะ ให้มันอยู่ซะก่อน ให้มันเป็นสมาธิซะก่อน ให้มันเป็นสมถะ จิตตั้งมั่นซะก่อน สมถะ สมาธิ เดี๋ยวมันจั่งจะ ไอ้เรื่องปัญญา เดี๋ยวมันค่อยสิฮู้เห็นไปดอก เห็นตามความจริงว่าสิ่งทั้งหลายทั้งปวงบ่เที่ยง บ่จีรังยั่งยืน มีความเกิดดับเป็นธรรมดา ปีติก็ยังบ่เที่ยง เนา เข้าใจบ่ล่ะ ปีติก็บ่เกิดปีติเดียว นั่น เสียงก็ยังบ่ได้เกิดเสียงเดียว กลิ่นก็บ่ได้เกิดกลิ่นเดียว นั่น มันก็เห็นไปจั่งซี้ตั๊ว คำว่าเห็น บ่แม่นตาเห็นอย่างเดียวเด้ ใส่ใจ ใส่ความรู้สึกเห็น แล้วบ่ควรเข้าไปถือเอา บ่ควรเข้าไปยึดเอาพี้เด้ อ๋อ มันเป็นของมันแบบนี้ นี่ ถ้าคนมีปัญญา เข้าใจบ่ล่ะ คนมีปัญญาเร็ว ปัญญาเฉียบแหลมน่ะ จั่งซั้นแหละ มันจั่งสิ รู้ตัดกันอยู่ในหั่นเองดอก ซ้อนกันในหั่นเองดอกนา อันนี้เพียงแค่เว้าว่าแค่ปฐมฌานซื่อๆ เด้นี่ จักบ่นี่ เพื่อให้หายสงสัย คลายความสงสัยในอาการปีติต่างๆ แล้วก็อย่าไปให้ความสำคัญกับมันอีหยัง ให้ความสำคัญกับความรู้สึกในตัวนี้ อันนี้เพียงแค่ว่า ลมหายใจนั่นแหละคือกายในกายอันหนึ่ง เข้าใจบ่นี่ บัดเวทนานอกหมายถึงพอใจมั่งไม่พอใจมั่งกับคนอื่น บัดเฮาจะจับเอาเวทนาในเวทนา ก็คืออันนี้แหละ หน่วงๆ อยู่กลางหน้าผากเฮาเอง นี่คือเวทนาในเวทนา ความคิดไม่ได้เกิดขึ้น ไม่ได้กระจายความคิดไปหาบุคคลสัตว์สิ่งของ จึงเป็นอุเบกขาเวทนา เอิ้นเวทนาในเวทนา คำว่าจิต มันก็รู้อยู่ของมัน ในจิต บางที บัดนี้ อาการของจิตคือความคิดนั่นเอง อย่าว่าล่ะ เอิ้นจิตในจิต บัดนี้เฮามีสติกำกับจิต แนบอยู่ในความรู้สึกในกาย จึงทำให้เกิดกลายเป็นจิตตั้งมั่น แนบในความรู้สึกตัวนี้ เฮาจับจุดนี้ จับจุดนี้ไว้นะ หรือผู้อื่นสิเฮ็ดแบบอื่นก็บ่ผิดดอก คือหลวงพ่อเยื้อนเพิ่นกรรมฐานน้ำเย็น ก็จับเอาความเย็นอยู่ในท้อง แม่นบ่ซั่น ถ้ายุบหนอพองหนอ เพิ่นก็จับเอาอันความรู้สึกว่าท้องพองขึ้นกับยุบลงเท่านี้ แต่ว่าวิธีทำนั่นมันยาว ก็แล้วแต่ไผแต่มัน ความถนัดของไผของมัน เฮาเฮ็ดเป็นเบิดนั่นแหละ แบบนั้นก็เป็น แบบยุบหนอพองหนอ กรรมฐานน้ำเย็น เฮาก็เอาเย็นตัวนี้มาไว้เย็นไว้ในท้องก็ได้ เห็นบ่ซั่น หรือที่หลวงพ่อปราโมทย์บอกสร้างกรรมฐานขึ้นมาอันหนึ่ง แม่นบ่ล่ะ เฮาก็สร้างตัวนี้แหละ ฐานที่ตั้งแห่งการกระทำ ทำความรู้สึกตัวทั่วพร้อมอยู่ ณ จุดเดียว คอยสังเกตจิตคิด แม่นบ่ซั่น ก็ได้ทั้งนั้นแหละ นั่นแหละ การฝึกหัดต่างๆ วิธีทำต่างๆ แม้นจะต่างกัน จักบ่ล่ะ แต่ว่าสรุปลงแล้วก็คือเป็นละอารมณ์ตัวเดียวกัน จักบ่นี่ ตามเห็นความเกิดดับอันเดียวกัน บ่ล่ะ แล้วก็บ่ควรยึดมั่นถือมั่น ในทั้งหลายสิ่งทั้งปวง บ่ควรถือเอาจักอันจักอย่าง มีแต่ผ่าน จักบ่ ถ้าเฮาไปติดอันใดยึดอันใด เฮาก็เป็นทุกข์กับอันที่เฮายึด นั่นแหละ ฝึก บัดนี้สำหรับคนที่เข้าใจปีติต่างๆ ที่เว้ามาแล้วนี่ ยืนก็เป็นลมหายใจและอุณาโลมเกิด จะว่านี่ รู้สึกนุ่งหน่วงกลางหน้าผาก แม้นอาการอื่นสิเกิดขึ้น ผ่านพาแทรกซ้อนก็ช่าง บ่สนใจ ให้รู้ บ่ต้องไปให้ความสำคัญกับสิ่งเหล่านั้น อย่าไปหาเหตุว่านี่คืออะไร และผลคืออะไร ได้ยังไง ดียังไง ชั่วยังไง ร้ายยังไงหั่นน่ะ เฮามาเพื่อสิหยุดเหตุเด้ เหตุคือการคิด ถ้าบ่มีการคิดผลก็บ่เกิด สุขทุกข์เกิดขึ้นไม่ได้ พอใจไม่พอใจเกิดขึ้นไม่ได้ อารมณ์ต่างๆ เกิดขึ้นไม่ได้ มันดับมันตั๊ว หยุดเหตุมันก็ไล่ผลนั่นตั๊ว นั่นแหละ นี่คือปฐมฌานเด้อ ทุติยฌานเด้ ถ้าเฮาคล่องแคล่วในเรื่องปฐมฌานได้ดีแล้ว เข้าใจดีแล้ว ปล่อยวางเกี่ยวกับอาการต่างๆ ในห้าอย่างที่ว่ามาเมื่อกี้ได้แล้ว ทุติยฌานคือปราศจากการคิดนึก แต่เกิดความรู้สึกขึ้นได้เลย มีปีติเอกัคคตา เห็นบ่นี่ ปีติสุขเอกัคคตา ปีติตัวนี้เกิดปุ๊บ เฮาย่างไปซื่อๆ หน่วงๆ ขึ้นหน้าผากโลด หัวโลด เข้าใจบ่ล่ะ นั่นเป็นที่สอง ฌานที่สาม สุขทุกข์เกิดขึ้นไม่ได้ แต่ว่าเลยเอิ้นสุขเอกัคคตาอย่างเดียวเด้ สุขก็คือความสงบนั่นแหละ สุขใดที่จะเท่ากับความสงบไม่มี เพิ่นเลยเอิ้น เพิ่นเอาภาษาโลกๆ มาให้คนเทียบเอาซื่อๆ เด้ ความจริงสงบเงียบ เรียกว่าสุขเอกัคคตา เนี่ย บัดนี้พวกเฮาเข้าใจ พวกเฮามันมีความสุข เพราะว่าสิ่งที่ได้มาเนาะ ในรูปรสกลิ่นเสียงเนาะ แต่อันนี้สุขปราศจากความ บ่มีความคิดนึกอีหยัง ร่างกายเฮาสิมีความรู้สึกโล่งๆ โปร่งๆ เด้ เอ้ย ยังสิว่าไงเลย ว่าโปร่งก็สิเฝ้าคิดไปถึงลูกโป่ง ถึงโกนไม้อีกเนาะ นั่นแล้ว ถึงสั้น มันจั่งสิเป็นไปเอาเองดอก ถ้าเฮาขอให้ได้ขั้นต้นซะก่อนนี่ ปฐมฌานซะก่อนนี่ มันจั่งสิ ที่สองมันเป็นเอาเอง ที่สามสิเป็นเอาเอง ขอให้พวกเฮานี่จับจุดนี้มันได้ซะก่อนเถอะ ลมหายใจกับอุณาโลมนี่ นั่นแหล้ว ที่สองเป็นเอง ที่สามเป็นเอง ที่สี่เป็นเอง ห้า หก เจ็ด แปด ห้าคือหยังหึ อากาสานัญจายตนะ หกคือหยัง วิญญาณัญจายตนะ เจ็ดคือหยัง อากิญจัญญายตนะ แปดคือหยัง เนวสัญญานาสัญญายตนานัง แปลจั่งซี้ มึงเรียนสูงกว่าหมู่เนาะ กูก็ถามมึงตั๊ว แม่นบ่ซั่น แล้วซาดเนาะ นั่นแหละ เฮาบ่นิยมสอนไปฮอด สี่ ห้า หก เจ็ด แปด เอาแค่ หนึ่ง สอง สาม ก็สามารถบรรลุได้ คนเฮาบรรลุได้หลายๆ ก็แค่เพียงแค่ขณิกสมาธิ สมาธิขั้นต้น เมื่อจิตตั้งมั่นมั่ง ไม่ตั้งมั่นมั่ง แล้วตามรู้ความเห็นความเกิดดับ เมื่อมันฮู้มันเห็นความเกิดดับละ โอ้ อันเราไม่ควรเข้าไปยึดมั่นถือมั่นตั๊ว แม่นบ่ล่ะ มันสั้นหนึ่งเด้ โอ้ย มื้อใดก็สอนแต่นิพพานเนาะ แล้วเบิ่งออกไปนี่จักสิไปสูนใส่กันอยู่ไส เอา สมาทาน